大半銀起翻，差唔多去到直路口附近位置，前面方球仲有威滿提火出頭啊，上到嚟第二，依然係小冇事嘅。星雲爵士開始要騎啦，上嚟見到進歡騰啊，大外欄張中傑而家先見到好利威啊，外邊上嚟見到妙德永，外邊仲有隨心起舞，然之後仲有牛精復星啊、祝福啊、凌駕力啊嗰啲馬嘅，約莫仲有二百零位咗前面第一隻突咗圍，見到星雲爵士突咗圍啊，好利威可以上嚟追佢，後面拉啊拉啊，而家先見到呢個勝利飛區。牛精风声而家先挞得着嘅，前面星云爵士依然领先，好利威逐步追佢上嚟啊！星云爵士啊，斗紧好利威，星云爵士跑得好利威跑地跑第三名，威满提第四名影啊相啊，睇牛精福星定系凌驾力啦。好啦，转弯要佢入正直路前方头，依然系再令风骚火咗头，小武士上嚟追佢啊！我咪最开中意见到就系纸醉金迷啊，中间上嚟见到仲有星云爵士，而家等一位见到系胜利飞区，大华将中意见到仲有就系爆冷啊，中间仲有劲闯嗰啲马，前面第一只突咗围咧，见到纸醉金迷突咗围啊，三排两步之后上嚟见到劲闯入边啊，再令风骚都仲未散嘅，后面上嚟仲有好巴巴嗰啲马，前面纸醉金迷就越骑应该可以赢马，冇错啦，纸醉金迷跑第一，跑第二三名影啊，想睇下再令风骚定好巴巴跑第四名影啊，想睇下牛精福星定胜利飞区啦。好啦，转咗大半人啦，差唔多去到直路口附近嘅位置，前方头见到系再令风骚放咗头，拍住一齐，见到利达高位揾紧位啊，后面上咗嚟，见到时尚风采，然之后步步稳啊，后面再中意见到一个球星心切，然之后就系好利威啊，然之后先至系好巴巴，后面上嚟骑下骑下嗰只咧，仲有名贵礼物啊嗰啲嘛，前面再令风骚就系越骑越有，三头两步之后咧，步步稳就已经拍住佢，后面上嚟，而家先见到好巴巴，中间好利威得个揽住啫，好巴巴就斗紧呢个步步稳啊，越骑越有，好巴巴松凉胯之后发挥非常凌厉嘅后劲，好巴巴跑第一，步步稳跑第二，跑第三十名啊，想睇下。再令风骚定系后边嘅风中灵区啦。好啦，最后直路前面美丽全城走中间已经系透出噶啦，后边嘅马中档位置，星州司令平湖之星啊，响外边咧仲有美丽大师亦都上紧嚟，入边追啊四季王，最后百零米啦，美丽全城越跑越斜啊，一路走出嚟外栏嘅位置，但系接嚟咗三个马位，川河专区美丽大师一齐追跟上嚟，接近终点，中银理财马会一里锦标，美丽全城可以话系点跑都赢啊，第二名嘅马有。川河专区美丽大师要影相啊！好啦，咁啊转弯入直路啦，前面星运之咗仲系占先嘅，精神威第二位啊，咁啊原本响内栏飞轮闪耀攞咗出去外边红眼罩嘅，摄咗佢个位咧，埋边就友谊至好啊，再下一层啊嘛，圣德精彩黄衫追少少啦，幸运快车咧就攞位有啲论尽，依家又摄入去，兜到嚟将有二百零米啦，星运之咗仲有半个马位嘅优势，友谊至好，越逼越近，再后边嘅马啦，元兰上跟幸运快车，出边圣德精彩大爱到美丽笑容，最后一百米友谊至好，已经透出咗，赢出沙田。一里锦标跑第二名，胜得精彩啊！